హలో ఫ్రెండ్స్, వెల్కమ్ టు మల్టీటాప్. ఈ వీడియోలో మనము శాతాలు అంటే క్వాంటిటేటివ్ యాప్టిట్యూడ్లోని శాతాల ప్రాబ్లం పైన ప్రాబ్లం నెంబర్ 20లో ఉన్నాము. ఒక పట్టణం యొక్క జనాభా 12,000, వారిలో 62.5% పురుషులు అయితే స్త్రీలు ఎంతమంది అంటున్నాడు. పట్టణంలోని మొత్తం జనాభా 12,000 మంది ఉంటే కొంతమంది పురుషులు మరి కొంతమంది స్త్రీలు ఉంటారు కదా. అయితే పురుషులది 62% ఉంది, మరి స్త్రీలు ఎంతమంది అంటున్నాడు. మనం ముందు స్త్రీలు ఎంత శాతం ఉన్నారో చూద్దాం. ఫస్ట్ మొత్తం పట్టణంలో జనాభా 100% అనుకోవాలి, పురుషులు స్త్రీలు కలిపి. అందులో నుంచి పురుషులని మైనస్ చేస్తా అంటే తీసేస్తా, అప్పుడు మనకి మిగిలేది స్త్రీల శాతం అనమాట. 100 మైనస్ ఈ 62 ఉన్నారని మనం ఇలా రాసుకోవచ్చు. 62 రోజుల ప్లస్ పైన ఒకటి 1 కింద 2 ఉంది. 62 రోజుల అంటే 124 ప్లస్ 1 అంటే 125/2 వస్తుంది. ఇప్పుడు కసాగు 2 తీసుకుంటే 2 × 100 అంటే 200 మైనస్ ఇక్కడ ఒక 125. 200 నుంచి 125 పోతే 75/2% అయితే స్త్రీల సంఖ్య. ఇది స్త్రీలు ఇంతమంది ఉన్నారు. అయితే మరి వాళ్ళ సంఖ్య కనుక్కోవాలి. శాతం అయితే 75% కదా. 75 2%. ఇందులో 12,000 మొత్తం జనాభా, ఇందులో స్త్రీలు అనమాట. ఇప్పుడు 75/2 ఈ శాతాన్ని తీసేస్తే 1/100 రాసుకోవాలి ఇంటూ 12,000. ఈ 2 సున్నాలు ఈ 2 సున్నాలు తీసేస్తాను నేను. 2 1 2, 2 6 12, పక్కన 0. 75 × 6 చేయాలి. ఇప్పుడు మనము 75 × 6 చేస్తే 6 5 30, 6 7 45. మనకి 45 వచ్చింది. పక్కన 0, ఇక్కడ ఒక 0 వదిలేసినాం కదా, అది 4,500 మంది స్త్రీలు అయితే ఉన్నారు ఆ పట్టణంలో. తర్వాత ప్రాబ్లం నెంబర్ 21కి వచ్చేద్దాం. ఒక స్తంభం యొక్క 40% పొడవు 120 మీటర్లు. దాని మొత్తం పొడవు ఎంత? స్తంభంలో 40% పొడవే 120 మీటర్లు అంట. 40% పొడవు అనేది 120 మీటర్లకు సమానం. ఈ స్తంభం అనుకుంటే ఇందులో 40% పొడవు 120 మీటర్లు. అయితే మిగతా ఎంత శాతం ఉంటుంది? 60% ఉంది. అయితే ఆ 40 60 కలుపుకొని ఎంత అంటున్నాడు. మొత్తం శాతం అనేది 100కి తీసుకుంటామండి. స్తంభం మొత్తం పొడవు 100% అనుకుంటే 100% పొడవు ఎంత కనుక్కోవాలి. ఇప్పుడు 100/40, 100 రాసి పైన 40 రాసుకోవాలి ఇంటూ క్వశ్చన్ మార్క్ పైన నెంబర్ రాసుకోవాలి. అప్పుడు మనకి ఈ 0 కట్ చేస్తాను. 4 1 4, 4 3 12, ఒక 0 మిగిలింది. అప్పుడు 10 × 30 అంటే మనకి 300 అనమాట. 300 మీటర్లు ఉంది స్తంభం యొక్క మొత్తం పొడవు అనేది మనకి 300 మీటర్లు వచ్చింది. తర్వాత ప్రాబ్లం నెంబర్ 22 కలిపోదాం. ఒక తోట యొక్క 35% విలువ 10,500 అయినా దాని మొత్తం విలువ ఎంత అంటున్నాడు. ఒక తోటలో 35% విలువ ఎంత అంటే 10,500. అయితే దాని మొత్తం విలువ ఎంత అని అడుగుతున్నాడు. మొత్తం అనేది మనము ఇది శాతంలో ఇచ్చాడు కదా, 35%. మొత్తము శాతం ఎంత తీసుకుంటాం మనము? శాతం 100కే కదా లెక్క కట్టేది. కాబట్టి మొత్తం అంటే 100%. 100%కి ఎంత అని కనుక్కోవాలి. ఇలా ఇచ్చినప్పుడు ఏం చేయాలంటే క్వశ్చన్ మార్క్ ఉంది కదా, ఆ లైన్లో ఉన్న నెంబర్ని ఫస్ట్ రాస్తా. బై దానిపైన ఏది ఉంటే అది రాసేసుకోవాలి. 35 ఉంది ఇంటూ ఈ నెంబర్. ఇప్పుడు మనం దీంట్లో ఏమైనా కట్ చేస్తామేమో చూద్దాం. కొట్టేసాం. 5 7 35, ఇక్కడ 5 2 10, 1 0 0. ఇప్పుడు 7 1 7, 7 3 మనకి ఎంత వచ్చింది? ఇక్కడ 300 ఉంది, ఇక్కడ ఒక 100 ఉంది. కాబట్టి 2 0 ఇక్కడ రాసేసుకుంటే 30,000 అనమాట. మొత్తం విలువ 30,000 అంట. తర్వాత ప్రాబ్లం నెంబర్ మనం 23 కలిపోదాం. ఒక తరగతిలో 60% మంది బాలికల సంఖ్య 80 అయినా మొత్తం విద్యార్థుల సంఖ్య ఎంత? తరగతిలో మొత్తం శాతం ఎంత తీసుకోవాలి మనము? 100%. ఏదైనా శాతం 100కి తీసుకుంటాం. బాలురు అంటే అబ్బాయిలు, బాయ్స్ 60% ఉన్నారు. సో మనకి అమ్మాయిలు ఎంతమంది ఉందో చూద్దాం. నేను అమ్మాయిలని జీతో చెప్తాను. అమ్మాయిలు కావాలంటే మనం మొత్తం శాతం 100కి తీసుకుంటాం కాబట్టి 100లో నుంచి అబ్బాయిలను తీసేయాలంటే బాయ్స్ తీయాలి. 100%లో నుంచి అబ్బాయిలు ఎంత శాతం ఉన్నారన్నాడు మనకి? 60%. తీసేస్తే 100 నుంచి 60 తీస్తే 40% అనేది ఇది అమ్మాయిలు. అమ్మాయిలు 40% ఉన్నారు. కానీ మనకి బాలికలు అంటే అమ్మాయిల సంఖ్య 80 అంట. అంటే ఇదేమో శాతము అమ్మాయిలు,
ఇక్కడ ఇచ్చింది 80. ఇది అమ్మాయిల సంఖ్య అంటే ఇవి రెండు సమానమే కదా. 40% అనేది 8 మంది అమ్మాయిలైతే మొత్తం విద్యార్థుల సంఖ్య మనం ఏదైనా శాతం కనుక్కుంటే 100% తీసుకుంటున్నాం కాబట్టి మొత్తం విద్యార్థులు అంటే 100%. ఈ 100%కి ఎంతనో కనుక్కోవాలన్నమాట. ఇప్పుడు దీన్ని బట్టి ఈ క్వశ్చన్ మార్క్ ఉన్న లైన్లో నెంబర్ని ముందు రాసుకోవాలి. 100 పై దాని పైన ఉన్న నెంబర్ రాసుకోవాలి ఇంటూ ఇక్కడ ఉన్న 80. అప్పుడు ఈ 0 ఈ 0 4 1 4 2 మనకు 100 ఇంటూ 2 అంటే 200 అన్నమాట. 200 మంది మొత్తం ఆ తరగతిలో ఉన్న విద్యార్థుల సంఖ్య అనేది వచ్చింది. తర్వాత నెంబర్ 24th ప్రాబ్లం. ఒక ఉద్యోగి తన జీతంలో 70% ఖర్చు చేయను. ఆయన పొదుపు 2400. అయితే అతని జీతం ఎంత? ఒక ఉద్యోగి తన జీతంలో ఒక 70% ఖర్చు చేసుకున్నాడు. మరి మిగిలిందాన్ని పొదుపు అంటాం కదా. పొదుపు ఎంత శాతం చేస్తాడో ముందు కనుక్కుందాం. మొత్తం జీతము 100%. పర్సంటేజ్ ఇచ్చాడు కదా, శాతాల్లో ఇస్తే శాతాన్ని మనము 100కి లెక్క తీసుకుంటాం కాబట్టి మొత్తం 100 జీతం 100%. అందులో అతను ఖర్చు చేసింది 70 కదా. మొత్తం వచ్చిన జీతంలో నుంచి అతని ఖర్చులను తీసేస్తే మిగిలిందే మనకు కావాల్సినటువంటి పొదుపు అవుతుంది. అప్పుడు 100లోంచి ఈ ఖర్చు 70% తీస్తే 30% వచ్చింది. ఇదేంటి మనకి పొదుపు శాతం. 30% పొదుపు చేసిర్రు. అయితే పొదుపు అనేది రూపాయల్లో కూడా ఇచ్చాడు మనకి. పొదుపు అనేది మనకి మనం కనుక్కున్న ప్రకారంగా పొదుపు ఎంత? 30%. వాళ్ళు ఇచ్చిన రూపాయల్లో పొదుపు ఎంత? పొదుపు అనేది 2400 అంటున్నాడు. అయితే జీతం కావాలి ఇప్పుడు. ఈ 30% మొత్తం జీతంలో 30% అనేది 2400 రూపాయలకు సమానం. అయితే మరి మొత్తం జీతం ఎంతనో కనుక్కోమంటాడు. మొత్తం జీతం మనం ఎప్పుడైనా సరే 100% తీసుకుంటాం. మొత్తం అంటేనే 100% కానీ శాతాల్లో. ఇప్పుడు ఈ క్వశ్చన్ మార్క్ ఉన్న నెంబర్లు ఉన్న 9ని 100ని ఫస్ట్ రాసుకోవాలి. బై దాని పైన ఇది ఉంటే అది రాసుకోవాలి ఇంటూ ఈ పక్కన ఉన్నది 2400. ఏమైనా కొట్టేయగలుగుతామేమో చూడాలి. ఈ 0 తీసేస్తా. 3 1 3 3 21 3 8 24 పక్కన 0. మనకి ఇప్పుడు 100 ఇంటూ 80 అయితే మిగిలింది 80 పక్కన 2 0 అంటే 8000 రూపాయలు ఏంటి అతనికి వచ్చే మొత్తం జీతం.